ইনশাআল্লাহ আমরার কাছে প্রচুর কল অকল আর প্রচুর মানষে সাহায্যটা চাইরা। You know, আমরা তো বুঝি তো, আমরা আলহামদুলিল্লাহ, আমরা ইংল্যান্ডর মাঝে হকল বালা, হকলর ফ্রিজারর মাঝে খানি উনি হকলতা আছে, you know, কেউরু কুনু বিপদ নাই। বাট আমরা যে ফিল্ডো যেন কাম করি, আমরা ফিল্ডো আমরা অন্য জিনিস হকল দেখি। আমরা দেখি যে মানষর ডিফিকাল্টি আছে, মানষর ঋণ আছে, বিভিন্ন জব যখন মানষে লস করছে, you know, যারা মানষে তারা ফার্লো পাইছে না, তারা তো বিপদর মাঝে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি আপনারা যে যেখান থাকি আমরার লগে লাইভো জয়েন অইছইন, সব ভালা আছইন। দোয়া কররাম ভালা থাকতা, আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আমরা তিন বন্ধু, তিন বড়, আমার বড় দুই ভাই, আমি, আমরা এক জাগাত যাইরাম খানি লইয়া। আমরা লেখছি, ডিসক্রিপশনো দেখছইন, অসহায় মানুষ যারা আছইন, তারারে নিয়া গরম খানি, গরম খানি। সো, এই গরম খানিটা লইয়া অখন আমরা বারইছি যাইতাম। আমরা আবু ভাইর লগে মাতমু, আমার লগে আফজল ভাইও আছইন। এই গরম খানি নিয়া কারে দেরাম, লন্ডনর মাঝে নিয়া গরম খানি দেওয়া লাগে নি, দরকার নি ইটা। আপনারা হয়তো দেখছইন, আমরার ই ফেস দেখলে মনে করইন হয়তো, মানে আমরা হয়তো কুনু বেরিয়ালো আছি নি, কেউরে জানাজাত দেওয়াত আছি নি, কিংবা অন্য কুনু কামো আছি নি। বাট আজকে কুন কামো আছি, আপনারার লগে মাতলে আপনারা বুঝতা পারবা ইনশাআল্লাহ। আমার মাত হুনা যার নি একটু কমেন্ট করি জানাইবা, ঠিক আছে নি? আমার লগে আছইন আবু ভাই। আসসালামু আলাইকুম আবু ভাই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ। আমরা ইনোর মাঝে বিরিয়ানি, rice and curry. Rice and curry. ইনো যারা মুরব্বী মানুষ, এরারে গরম খানি, ওটা নিয়া আজকে দেওয়ার। আচ্ছা, আচ্ছা। আমরা ইডিং care 13 Rivers Trust তনে আমরা একটা করিয়ার। উইন্টারর সময় আইছে, খুব ঠান্ডা। মানষর মুরব্বী অকল সব বারইতা পাররা না। তো তারা নিয়া খানি দেওয়ার, ইনশাআল্লাহ। তার ফ্যামিলিত মানুষ আছইন নি? জি? তার ফ্যামিলিত, লাইক, কেউর আছে, কেউর নাই। কোভিড-19র দায় তারা সব আইতা পাররা না। আর তারা আমরার লগেও যোগাযোগ করছইন যে আমরা তারা একটু সাহায্য চাইন, তো এর লাগি আমরা খানি নিয়া দিরাম। আচ্ছা। তো আমরারে যারা সাহায্য করছইন, ও ঘরে ঘরে নিয়া আপনার এগুলা দেওয়ার। আর ইনশাআল্লাহ বেশিরভাগ মুরব্বী অকল একলা ঘরো থাকইন। আফজু ভাই, তোরা একটু কও, ইনশাআল্লাহ। আচ্ছা, বাবা, আমি আজ আবু ভাইরে কইতাম স্যার, আবু ভাই তো। জি। আচ্ছা, এই যারা খানি দেন, এরা কিতা আপনারা এভরিডে খানি দেন না সপ্তাত কয়দিন দেন? আমরা সপ্তাত দুইবার দিরাম নিয়া, সপ্তাত দুইবার। আপাতত। আচ্ছা। আমরা বেশিরভাগ ইস্ট লন্ডনে কভার করাম। ওকে। আর আস্তে আস্তে আরো এক্সপ্যান্ড করমু, ওকে, ইনশাআল্লাহ। আমরা গরম খানি মুরব্বী অকলর লাগি যারা একলা, তারার লগে আমরা ওই যে দেখা অইলো। জি। সো, ইনশাআল্লাহ। আচ্ছা, আর ওখান জিনিস কি, ইডিং কেয়ার থাকি তো আমরা জানি, বেশিরভাগ ইডিং কেয়ার আমরা মানুষ তো মারা গেলে আমরা তারারে খবর দেই। কিংবা গিয়া বেমার পড়লে ভিজিট করি। খানি নিয়া দেওয়া তো মানে ফার্স্ট টাইম শুনলাম ইডিং কেয়ার থাকি ইটা আরম্ভ করছইন। ইটা তার কেনে কারণ কিতা একটু কইবা নি? ইটা আমরা winter food programme. জি। আমরা মুরব্বী অকল কোভিডে এফেক্ট অইছে। জি। সো, ইডিং কেয়ারে আমরা খালি বেরিয়ালও করি না। যারা, একটা অইলো আমরা বেরিয়াল করি, আরো অইলো আমরা যারা বেমার, এরারে হসপিটালো ভিজিট করি, রিভেট মানষরে আমরা লিগেল will করি। আজকে একটা যেটা করলাম, আমরা একটা বহুত মাস ধরি চলবো গরম খানি দিবার লাগি, ইনশাআল্লাহ। সো, গরম খানি তারারে আমরা কুক করিয়া আমরা নিয়া দিয়া আইরাম, ইনশাআল্লাহ। আচ্ছা, এই খানিটা কিতা আপনারার, মানে খালি মুসলমান অকলে দিবা, বাঙালি অকলে না, যে কুনু মানুষে পাইবা? না, ইটা মুসলমান অকলর লাগি, এর বাদে নন মুসলমান অকলর লাগি, সবর লাগি। আচ্ছা। কোভিডে খালি মুসলমান অকলরে এফেক্ট করে না, আচ্ছা। কোভিডে এফেক্ট করে সবরে। তো আমরা মুসলমান, নন মুসলমান, তারা সবরে দিমু, ইনশাআল্লাহ। সবরে দেওয়া অইবো। ওকে, ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। ওয়া ইয়াকুম। আফজল ভাই গেলে। আসসালামু আলাইকুম, আফজল ভাই, ভালা আছইন নি? ওয়ালাইকুম সালাম, জাযাকাল্লাহ। জি, ভালা আছি, আলহামদুলিল্লাহ। আমি, আমরা ভিউয়ার অকলর কাছে সালাম, ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। পাকিস্তানর লিফলেট দেখলাম কিতা একটু? জি, জি, ও লিফলেট হোক, ইনশাআল্লাহ, ও, এটার অ্যাপিল আমরা একটা করছি। আচ্ছা। আমরার ফেসবুক লাইভর মাঝে আমরা একটা আমরা ক্যাম্পেইনিং করছি, আপনারা দেখতা পারইন, না দেখলে ইনশাআল্লাহ ও দেখরা এখনকু। আচ্ছা। আমরা একটা অ্যাপিল করছি যে আমরা থুড়া ফান্ডরাইজিং করিয়ার পয়সা তুলবার দায়। ইনশাআল্লাহ, এই পয়সা দিয়া আমরা ইনশাআল্লাহ আপনে দেখরা যে আমরা গরম খানিটা, আমরা যে অসহায় মানুষ যারা আছইন, ইভেন আমরা ই সমাজর মাঝে যারা, এরারে আমরা হেল্প করবার দায়, এরার কাছ থনে একটা রিকোয়েস্ট আইছে যে, লোক, you know, আমরা তো প্রচুর কাজ আমরা বিদেশ করিয়ার, তে আমরা এই সময়, এই বিপদর সময় আমরা কি ধরনের কাজ আমরা করতাম পারি আমরা ইউকের মাঝে? তো আমরা দেখলাম যে এখনকু তো কোভিড, ও থার্সডে দেখবায় তো লকডাউন অই যাইবো গি আস্তা দেশর মাঝে। তো ইটা তনে তো আমরা বিভিন্ন ভাই বইনাইন এখন আছইন যারা যারা জব লস কররা, বিজনেস লস কররা, মুরব্বী অকল যারা লাইক স্টাক অই গেছইন গি, এরার দায় আমরা সাহায্য করবার দায় আমরা এই ব্যবস্থা নিছি। আপনে ইতা চিন্তা করি কইতা পারইন যে, "ইয়াল্লা, এই গ্রেট ব্রিটেনর মাঝে বা ইংল্যান্ডর মাঝে, you know, like, এই কি রূপ দেখা দেয় রাখে?" তো আমরা সব আমরার সমাজর মাঝে যেরা মানষে সাফারিং করের, সবর চিন্তা আমরার গেছে আছে। আর আমরার যে দায়িত্ব যে একটা আছে, এই দায়িত্বটা আমরা পালন করতাম চাইয়ার ইনশাআল্লাহ। আপনাইনতর সাপোর্টর দায় আমরা বাক্কা পয়সা তোলা অইছে, এই পয়সা দিয়া আমরা কমিউনিটির পক্ষ তনে আমরা এই সার্ভিসটা প্রোভাইড করিয়ার, আমরার বিজনেস অকল তারা অগ্রসর অইরা। ইনশাআল্লাহ আমরা টাওয়ার হ্যামলেট, নিউহ্যাম, রেডব্রিজ কভার করিয়ার, ইনশাআল্লাহ আশা করিয়ার যে আমরা আরো বারো কভার করবার দায়। আমরা বিভিন্ন পার্টনার অকল আছইন, কমিউনিটি অর্গানাইজেশন, সংগঠন অকল আছইন, সব মিলিয়া আমরারে সাহায্য কররা। আর আমি পয়লা ধন্যবাদ জানাইতাম চাই আমরার ভলান্টিয়ার অকল আইজকু বারাইয়া আস্তা বিভিন্ন টাওয়ার হ্যামলেটো তারা গিয়া এইটা ডিস্ট্রিবিউট কররা। নিউহ্যাম, আমরা অউ নিউহ্যাম তনে আমরা আইছি, এবার রিটার্ন করি আমরা টাওয়ার হ্যামলেটো ডিস্ট্রিবিউট করমু ইনশাআল্লাহ। আচ্ছা, আব্দুল ভাই, যদি মনে করউক্কা ইলা কুনু ফ্যামিলির, আমি একটা সেকেন্ড। জি, জি। যদি মনে করউক্কা অনেক কিবা ভাই বইনাইন্তে দেখরা, অনেকর কিবা ফ্যামিলির কেউ আছইন, ইলাখান হেল্প লাগে, সাহায্য লাগে, তারা কিলাখান আপনার লগে যোগাযোগ করতা একটু কইবা নি, আর কুনু পয়সা দেওয়া লাগবো নি, প্লিজ? জি। ওকে, বর্তমানে আপনাইনতে প্লিজ আমরার লগে যোগাযোগ করউক্কা। ইলা যদি ফ্যামিলি যদি থাকইন, বুঝউক্কা তারা রিয়েলি তারার বাক্কা জব গেছে গি, ফর এক্সাম্পল তারা বিজনেস করছইন বা তারার জবটা গেছে গি, তারা লো ইনকামর মাঝে, তারার ফ্যামিলির মাঝে বেসিক্যালি আর কুনু ইনকাম নাই বা অন্য ফ্যামিলি মেম্বার তারারে সাহায্য করতা পারতা নায়, আমরা একটা অ্যাসেসমেন্ট করি ইনশাআল্লাহ তারারে আমরা ব্যবস্থা করবার সুযোগ আছে। আপনাইনতে প্লিজ কল করবা, নাম্বারটা আমি আপনাইনতরে দিলাই, 0208 175 9550। 0208 175 9550, এই নাম্বার আপনে কল করলে আমরা এই অ্যাসেসমেন্ট করতাম পারি ইনশাআল্লাহ। আমরা বাক্কা সুযোগ পাইছি এটা করবার দায়। আর আপনে যদি ভলান্টিয়ার যদি অইয়া যদি সাহায্য যদি করতা যদি চাইন, তো প্লিজ আমরার লগে যোগাযোগ করবা, সমান টেলিফোন নাম্বার। আমরা Tuesday and Thursday আমরা ডেলিভারি করমু ইনশাআল্লাহ। আমরার গেছে প্রচুর কল অকল আর প্রচুর মানষে সাহায্যটা চাইরা। ইউনো, আমরা তো বুঝি তো, আমরা আলহামদুলিল্লাহ, আমরা ইংল্যান্ডর মাঝে হকল বালা, হকলর ফ্রিজারর মাঝে খানি উনি হকলতা আছে, ইউনো, কেউর কুনু বিপদ নাই। বাট আমরা যে ফিল্ডো যেন কাম করি, আমরা ফিল্ডো আমরা অন্য জিনিস অকল দেখি। আমরা দেখি যে মানষর ডিফিকাল্টি আছে, মানষর ঋণ আছে, বিভিন্ন জব যখন মানষে লস করছে, ইউনো, যারা মানষে তারা ফার্লো পাইছে না, তারা তো বিপদর মাঝে, ইউনো, সো এর দায় ইনশাআল্লাহ আমরার যে 13 রিভার্স ট্রাস্ট তনে আমরা ইডেন কে আমরা ই দেশর মাঝে আমরা 70% সাহায্য আমরা করিয়ার ইনশাআল্লাহ। সো আপনে তো দোয়া করবা আমরার দায় ইনশাআল্লাহ। আর আপনে তো শরিক অউক্কা, যেলা পারইন, টাইম দিয়া যদি পারইন, আর নায় পয়সা দিয়া যদি পারইন, ইউনো, আর নায় আপনে তো রেফার করউক্কা মানষরে, ইনশাআল্লাহ আমরা সাহায্য করিয়া যাইমু ইনশাআল্লাহ। ভেরি ইজি, আপনে যদি পয়সা যদি দিতা চাইন নানি, আমরার 13 reverse trust web পেজো গিয়া অনো আমরার ডোনেশন লাইন আছে, আপনে তো অনো ডোনেশন করতা পারইন। আমরার সিন ফরিছে আবু ভাই আছইন, আমিও আছি, আমরার কুনু স্টাফ মেম্বারও যদি চিনইন, আমরার লগে যোগাযোগ করবা, আমরা এটার ব্যবস্থা করিয়া দিমু ইনশাআল্লাহ। আফজল ভাই, একটা জিনিস কইলে চাইন, সরি, আপনে তো কয়রা খুব সুন্দর করি কইছইন। আমরার দেশো, আমরা বাংলাদেশ থাকি আইছি। জি, জি, জি। আমারও জন্ম বাংলাদেশো। আমরার বাংলাদেশো অনেক মানুষ আছে না খাইয়া মরের। জি। লন্ডন আইছি, আমরা তো মনে করি লন্ডন আইলে তো আমরা একবারে জান্নাতো আইছি। অউ জাগাত আইয়া মনে করইন অলাখান মানুষ অসহায় আছে, যেখানে রান্দিয়া নিয়া খানি দেওয়া লাগে। জি, আল্লায় পরীক্ষা সবর দায় কররা, পরীক্ষা আমরা সবর দায়, এ দুনিয়া যেন থাকইন না কেনে নানি, আল্লায় যে পরীক্ষা বা আল্লায় যে টেস্ট একটা দেইন, এটা আমরা সবেও আমরা একটা আমরা সেভ করি যাওয়া লাগে। এখনকু ই সমস্যার মাঝে আমরা করোনা ভাইরাসে আমরা যে সমস্যা দেখা দিছে, আগে মানুষ তারা বালা আছলা, আলহামদুলিল্লাহ, তারা, ইউনো, ফাইন্যান্সিয়াল কুনু ডিফিকাল্ট আছে। এখনকু যারা মানষর জব টব তারা লস করছে, ইউনো, তারার উপরে এখন নয়া নতুন বিপদ আইয়া পড়ছে। এই বিপদর সময় তারা যে একটা সাফারিং করের, ইয়েস, এর মাঝে আপনে দেখউক্কা, আমরা ব্রিটিশ বাংলাদেশ হিসাবে আমরা দেশ ছাড়ছি না, আমরা দেশো যেবলাও বিপদ অয় আমরা সাহায্য করি ইনশাআল্লাহ। ইভেন আমরা গরিবর মাঝে বা আমরার যে ডিফিকাল্ট সিচুয়েশন লইয়া যেবলাও কিতা রিকোয়েস্ট অয় বাংলাদেশর মানষরে হেল্প করবার দায় আমরা করি। আর খালি বাংলাদেশর দায় নায়, আমরা সিরিয়া, গাজা, লেবানন সব দেশো করিয়ার। এটা আমরার ইমানর দায়িত্ব, যেবলা দেখি আমরার মানুষ বিপদো আছইন, ইংল্যান্ড থাকউক্কা বা বাংলাদেশ থাকউক বা মুসলমান উম্মার মাঝে থাকউক্কা, মুসলিম থাকউক্কা, নন মুসলিম থাকউক্কা, আমরা আল্লাহরে খুশি করবার দায় আমরা যে কাজটা করি, এই অইলো গি একটার মাঝে আপনে তো শামিল অউক্কা। আর ইয়েস, ইংল্যান্ডর মাঝে অইলা বিপদী মানুষ অকল আছইন। আপনে তো জানইন, আমরা লাস্ট উইক আমরা টেলিভিশনো আছলাম, ইউনো, বিভিন্ন লাশ অকল আমরা চেষ্টা করি বাঁচাইবার দায় যে ক্রিমেশন জ্বালানি না অইতো করিয়া। তো যে যেন প্রবলেম যেলা আছে আমরা একটারে অ্যাড্রেস করিয়ার, আপনাদের দোয়া থাকলো ইনশাআল্লাহ, ইনশাআল্লাহ। আর আমি আবু ভাই, ওকে, এটা ঠান্ডা অইছে আর কি, আমরা যাই ইনশাআল্লাহ, তা ডেলিভারি করলাই। তোরা আগুয়ে দেখাই লাইক করে দিলে রাজি না আপনারা? আগুয়ে দেখবা। জাযাকাল্লাহ খাইরান, আপনারা যারা যেনে এই কামটা ভাইয়াইন্তে কররা যেনে, খালি ইটা মনে করউক্কা যেনে আমরার বাঙালি অকলরে কররা না, ইখানো মুসলমান অকলরে কররা না, অনেক নন মুসলমান অকল আছইন, তারারেও নিয়া দেরা খানি ঘরর মাঝে। আপনারা যদি মনে করইন, যারা লন্ডনো আছইন, টাওয়ার হ্যামলেটসো আছইন, কিংবা নিউহামর মাঝে আছইন, আপনারা যদি মনে করইন কুনু next door neighbour আছইন, যারার খানি আপনারার জিও করার দরকার, তারার নেইবারে জিকাইবা, তারার খানি দরকার নি, এরকম যদি মনে করইন কেউ থাকইন আপনারা, প্লিজ যোগাযোগ করবা, করিয়া আমরারে জানাইবা। আমি কিন্তু কেউর ঘরর অ্যাড্রেস দেখাইতাম না, ঘরো যাইতাম না, অখান পর্যন্ত আমি থাকমু। তারা বিল্ডিংও যাইবা গিয়া, ওই দেখউক্কা, নিয়া ভাইয়াইন্তে লইয়া যাইরা, দেখছইন নি? তারা নিয়া, এই খানিটা নিয়া ঘরো দিবা, বুঝছইন নি? তো আমি আপনারার লগে মাতি, তারা দিয়া আউক্কা, ইনশাআল্লাহ। সো, আপনারা যে জিনিসটা আমি কওয়াত আছলাম, যদি আপনারা মনে করইন ইলাখান কেউ নিউহাম আছইন, কিংবা টাওয়ার হ্যামলেটসও আছইন, এর তারার অ্যাড্রেস কেউরে দেখানি অইতো নায়, কিংবা কেউরে কওয়া অইতো নায়, এগু একবারে সিক্রেট থাকবো। আপনারা ইলাখান মনে করইন আপনারার কেউ আছইন, যারারে অনেক বয়স্ক আছইন, কিংবা অনেক ভাইয়াইন অকল আছইন, অনেক ফ্যামিলি আছইন, কিবা তারার দরকার হেল্পর লাগিয়া, একদিন মনে করলা সপ্তাহ দুইটা দিন গরম খানি পাইলা, আর তারা খাইতা পারবা। আপনে এক কাম করইন, জানো, আপনার নেক্সট ডোর নেইবারে লন্ডন যেরা আছইন, আমি তারারে কইরাম, কিংবা বাংলাদেশেও যেরা আছইন, আপনারা যদি মনে করইন আপনারার ফ্যামিলির অনেক কত ফ্রেন্ড বন্ধু লন্ডন আছইন, যদি ইলাখান কেউ থাকইন, যেনে যারার একটু হেল্পর দরকার আছে, তো আপনারা প্লিজ যোগাযোগ করবা খানির লাগিয়া। সপ্তাহ দুইটা দিন তো গরম খানি পাইবা ইনশাআল্লাহ। আর আপনারা আরক দিন দেখাইছি আপনারা লাইভও, আমি আরেকটা অর্গানাইজেশনর লগে আছি, আমরার ইখান থাকি প্রত্যেক বৃহস্পতিবারে আপনার খানি দেওয়া অয়, প্রত্যেক বৃহস্পতিবারে ইখানো ড্রাই খানি, চা, চিনি, দুধ সব কিছু দেওয়া অয় প্রত্যেক বৃহস্পতিবারে। আপনারা চাইলে ওখান থাকি গিয়া আনতা পারবা। এখন আবার লকডাউন অই গেছে, আপনারা আগামী সপ্তাহ থাকি, সরি, বৃহস্পতিবার থাকি লকডাউন আরম্ভ অইছে। যদি মনে করইন কেউর খানির অভাব অয়, অসুবিধা অয়, খানি পাইরা না, ফ্যামিলি আছইন কিংবা middle east, sorry, অন্য ইউরোপর কুনু দেশ থাকি আইছইন, প্লিজ যোগাযোগ করবা, করিয়া তারার লাগিয়া যাতে খানি পাইন। কেউ যাতে না খাইয়া মরইন না কিংবা না খাইয়া মানে থাকইন না, এইরকম আমরার ফ্যামিলির মাঝে। ভালা থাকবা, মাঝে কথা ভুল অইলে মাফ করি দিবা। প্লিজ ইটা তা শেয়ার করবা যাতে অন্যজনে এই মেসেজটা পাইন। জাজাকাল্লাহ খাইরান, অন্য সময় অন্য কুনু জাগাত অন্য কুনু লাইভও দেখা অইবো। আর অবশ্যই আপনারা হেল্প করবা। মনো রাখইন যেন রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছইন, ক্ষুধার্তরে আপনে খাওয়ানি খাওয়াইতা, যারা অসুস্থ আছইন তারারে গিয়া দেখতা। কারণ কুনু বেমারিরে যদি আপনে দেখইন, 70,000 ফিরিস্তা আপনার লাগি দোয়া করবা। সকালে গিয়া দেখলে, বিকালে গিয়া দেখলে আরো 70,000 ফিরিস্তা আপনার লাগি দোয়া করবা। আর কেউরে যদি আপনে খাওয়াইন, সুবহানাল্লাহ, কতখান সওয়াব আপনারা ভালা জানইন। তো ভালা থাকবা, আমি নিজে যাই গিয়া তারার লাগি একটু হেল্প করি, সাহায্য করি, দোয়া করবা, অন্য সময় দেখা অইবো। জাজাকাল্লাহ খাইরান, আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।